హాయ్ అండి, వెల్కమ్ బ్యాక్ టు ఖుషి ది ప్రిన్సెస్ ఛానల్. ఎలా ఉన్నారు అందరూ? నేనైతే బాగున్నానండి. ఈరోజు వచ్చేసి అయితే మీషో నుండి నేను సెల్ఫీ స్టాండ్ అయితే ఆర్డర్ చేసిన అనమాట. సో నా పాత స్టాండ్ సెల్ఫీ స్టాండ్ విరిగిపోయింది. సో అందుకోసమని ఇంకొకటి అయితే ఆర్డర్ చేశాను. నేను మీ ముందైతే అన్బాక్సింగ్ చేస్తాను ఇప్పుడే. లో బడ్జెట్లో మనకు అనుకున్న బడ్జెట్లో మాత్రం వచ్చేసిందండి. అంటే జస్ట్ ఇదిగోండి, ఇట్లయితే చించి వచ్చింది. చూద్దాము. బాక్స్ అయితే ఇట్లా వచ్చింది. అండ్ నెక్స్ట్ అయితే చూద్దాం ఫటాఫట్. బాక్స్ అయితే ఇట్లా వచ్చిందనమాట. ఓన్లీ సెల్ఫీ స్టాండ్, దానికి పైన లైటింగ్ కూడా ఇచ్చారు. మీకు ఇగో ఓపెన్ చేస్తున్నా. ఇవ్వండి, చూసిరా, లైట్ కూడా వచ్చిందనమాట దీనికి. మనం ఇగో చూస్తున్నారా, బ్యాక్ సైడ్ ఇక్కడ బటన్ ఇచ్చారు, కనిపిస్తుందా? ఇంకో ఈ బటన్ని ప్రెస్ చేస్తే మనకి లైటింగ్ వస్తుంది అనమాట. సింగిల్ క్లిక్ చేస్తే సింగిల్ లైట్ వస్తుంది, డబుల్ క్లిక్ చేస్తేనేమో 2 లైట్స్ వస్తున్నాయి అనమాట. అండ్ దీన్ని ఇక్కడ మనకి బ్లూటూత్ కూడా ఇచ్చారండి. ఇగో ఇక్కడ కనిపిస్తుందా, ఇది బ్లూటూత్ అయితే ఇచ్చారు. ఇది ఎంత హైట్ వస్తుందో చూద్దాము. అండ్ ఇగోండి స్టాండ్, బ్లూటూత్ కూడా తీసి చూపిస్తున్నా. ఇగోండి, మనం ఎక్కడ కూర్చున్నా కానీ దీని నుంచి కనెక్ట్ చేసుకోవచ్చు అనమాట. ఈ స్టాండ్కి మొబైల్ పెట్టుకోవడానికి అయితే ఇక్కడ మనకి ఇగోండి ఇక్కడ క్లిప్స్ టైప్ అయితే ఇచ్చారనమాట. ఇగో కనిపిస్తుందా, ఇది అడ్జస్ట్మెంట్. ఇక సైడ్ నుంచి చూపిస్తాం మీకు. ఇగో ఇట్లా ఉంది. అండ్ అడ్జస్ట్మెంట్కి అయితే ఇక్కడ సైడ్కి ఇది ఇచ్చారు. ఇదైతే ఇంతే ఉందండి, చాలా పొడవు అయితే ఏం లేదు. ఇగో మన చెయ్యి అంతా హైట్ అయితే ఉందన్నమాట. ఇగో దానికి కనెక్టింగ్కి బ్లూటూత్ కూడా ఇచ్చారు. అండ్ నెక్స్ట్ వచ్చేసి కింద స్టాండ్ టైప్ అనమాట. మనకి లో బడ్జెట్లో ఇదొకటి అవైలబుల్ అని అయితే నేను చెప్పగలను. ఇగోండి, ఓకే. అయ్యో ఇట్లా పెట్టుకొని అయితే మనకి తీసుకోవచ్చు. నాకైతే నచ్చింది. లో బడ్జెట్లో ఇదొకటి అని చెప్పుకోవచ్చు అనమాట. ఇగోండి, డబుల్ లైట్ వచ్చిందా. నెక్స్ట్ సింగిల్ ప్రెస్కి తర్వాత ఎక్కువ బ్రైట్నెస్ అయితే వస్తుంది. దీంతో అయితే ఒకసారి వీడియో అయితే తీసి చూడాలి ఎట్లా వస్తుంది ఏంటనేది. మొత్తానికి అయితే ఇదే అండి, చూసుకోండి. నాకైతే బాగా నచ్చింది, మీకు కూడా నచ్చింది అని అయితే అనుకుంటున్నాను. కొత్తగా ఎవరైతే నా ఛానల్ చూస్తున్నట్టయితే కనుక సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ, బాయ్. చెప్పడం మర్చిపోయినా అండి, దీనికైతే ఛార్జింగ్ పెట్టుకోవడానికి కూడా ఇచ్చారు మనకి వైర్. ఇగో చూస్తున్నారు కదా, ఇగోండి ఛార్జింగ్ వైర్ అనమాట. ఇది వచ్చేసి ఇగో ఇక్కడ ఇచ్చారు మనకి పైన పెట్టుకోవడానికి. ఇదే అంటే మనకి ఇక్కడ లైటింగ్ బ్రైట్నెస్ తక్కువ వస్తున్నప్పుడు చూసుకొని మనము ఛార్జింగ్ పెట్టుకుంటే సరిపోతుంది. ఇదే అండి, మొత్తానికైతే సెల్ఫీ స్టాండ్ అయితే నాకు బాగా నచ్చింది. తక్కువ బడ్జెట్లో అయితే ఇది బాగుందని అయితే నేను అనుకుంటున్నా. మీకు కూడా నచ్చుతుంది అని నేను అనుకుంటున్నా.